chapter 12. Ὁ οὖν Ἰησοῦς πρὸ ἑξհήμερων τοῦ Πάσχα ἦλθεν εἰς Βηθανίαν, ὅπου ἦν Λάζαρος ὁ τεθνήκος, ὃν ἐγείρεν ἐκ νεκρῶν. Ἐποίησαν οὖν αὐτῷ δεῖπνον ἐκεί, καὶ ἡ Μάρθα διηκονεῖ· ὁ δὲ Λάζαρος εἷς ἦν τῶν ἀνακειμένων σὺν αὐτῷ. Ἡ οὖν Μαρία λαβοῦσα λίτραν μύρου νάρδου πιστικῆς πολυτίμου, ἐλείψεν τοὺς πόδας τοῦ Ἰησοῦ καὶ ἐξαιμάξεν ταῖς θρύξιν αὐτῆς τοὺς πόδας αὐτοῦ. Ἡ δὲ οἰκία ἐπληρώθη ἐκ τῆς ὀσμῆς τοῦ μύρου. Λέγει οὖν εἷς ἐκ τῶν μαθητῶν αὐτοῦ, Ἰούδας Σιμῶνος Ἰσκαριώτης, ὁ μελλὼν αὐτὸν παραδιδόναι, διατί τοῦτο τὸ μύρον οὐκ ἐπράθη 300 διναρίων καὶ ἐδόθη πτώχοις; Εἶπεν δὲ τοῦτο οὐκ ὅτι περὶ τῶν πτωχῶν ἐμέλεν αὐτῷ, ἀλλ᾽ ὅτι κλέπτης ἦν καὶ τὸ γλωσσαρκωμὸν εἶκεν καὶ τὰ βαλλόμενα ἐβαστάζεν. Εἶπεν οὖν ὁ Ἰησοῦς· ἄφες αὐτήν· εἰς τὴν ἡμέραν τοῦ ἐνταφιασμοῦ μου τετηρήκεν αὐτό. Τοὺς πτώχους γὰρ παντότε ἔχετε μεθ᾽ ἑαυτῶν, ἐμὲ δὲ οὐ παντότε ἔχετε. Ἐγνὼ οὖν ὄχλος πολλοὺς ἐκ τῶν Ἰουδαίων ὅτι ἐκεί ἐστιν καὶ ἦλθον, οὐ διὰ τὸν Ἰησοῦν μόνον, ἀλλ᾽ ἵνα καὶ τὸν Λάζαρον ἰδώσιν, ὃν ἐγείρεν ἐκ νεκρῶν. Ἐβουλεύσαντο δέ, οἱ ἀρχιερεῖς ἵνα καὶ τὸν Λάζαρον ἀποκτενώσιν· ὅτι πολλοὶ δι᾽ αὐτὸν ὑπῆγον τῶν Ἰουδαίων καὶ ἐπιστεύον εἰς τὸν Ἰησοῦν. Τῇ ἐπαύριον ὄχλος πολλοὺς ὁ ἦλθον εἰς τὴν ἑορτήν, ἀκούσαντες ὅτι ἔρχεται Ἰησοῦς εἰς Ἱεροσόλυμα, ἐλάβον τὰ βαία τῶν φοινίκων καὶ ἐξῆλθον εἰς ὑπαντήσειν αὐτῷ, καὶ ἐκράζον· Ὁσάννα, εὐλογημένος ὁ ἐρχόμενος ἐν ὀνόματι Κυρίου, βασιλεὺς τοῦ Ἰσραήλ. ܚερὼν δὲ ὁ Ἰησοῦς ὀνάριον ἐκάθισεν ἐπ᾽ αὐτῷ, καθώς ἐστιν γεγραμμένον· Μὴ φοβοῦ, θύγατηρ Σιών, ἰδοὺ ὁ βασιλεὺς σοῦ ἔρχεται, καθήμενος ἐπὶ πώλον ὄνου. Ταῦτα δὲ οὐκ ἐγνώσαν οἱ μαθηταὶ αὐτοῦ τὸ πρῶτον, ἀλλ᾽ ὅτε ἐδοξάσθη ὁ Ἰησοῦς, τότε ἐμνήσθησαν ὅτι ταῦτα ἦν ἐπ᾽ αὐτῷ γεγραμμένα, καὶ ταῦτα ἐποίησαν αὐτῷ. Ἐμαρτυρεῖ οὖν ὁ ὄχλος ὁ ἦν μετ᾽ αὐτοῦ, ὅτε τὸν Λάζαρον ἐφώνησεν ἐκ τοῦ μνημείου καὶ ἐγείρεν αὐτὸν ἐκ νεκρῶν. Διὰ τοῦτο καὶ ὑπентήσεν αὐτῷ ὁ ὄχλος, ὅτι ἠκούσεν τοῦτο αὐτὸν πεποιήκεναι τὸ σημεῖον. Οἱ οὖν Φαρισαῖοι εἶπον πρὸς ἑαυτοὺς· Θεωρεῖτε ὅτι οὐκ ὠφελεῖτε οὐδέν; Ἴδε ὁ κόσμος ὀπισῶ αὐτοῦ ἀπῆλθεν. Ἦσαν δέ τίνες Ἑλλήνες ἐκ τῶν ἀναβαίνοντων ἵνα προσκυνήσωσιν ἐν τῇ ἑορτῇ. Οὗτοι οὖν προσῆλθον Φιλιππῷ τῷ ἀπὸ Βηθσαΐδα τῆς Γαλιλαίας καὶ ἠρώτων αὐτὸν λέγοντες· Κύριε, θελόμεν τὸν Ἰησοῦν ἰδεῖν. Ἔρχεται Φιλίππος καὶ λέγει τῷ Ἀνδρέᾳ, καὶ πάλιν Ἀνδρέας καὶ Φιλίππος λέγουσιν τῷ Ἰησοῦ. Ὁ δὲ Ἰησοῦς ἀπεκρίνατο αὐτοῖς λέγων· ἐλελύθην ἡ ὥρα ἵνα δοξασθῇ ὁ υἱὸς τοῦ ἀνθρώπου. Ἀμὴν ἀμὴν λέγω ὑμῖν, ἐὰν μὴ ὁ κόκκος τοῦ σιτοῦ πεσὼν εἰς τὴν γῆν ἀποθανεῖ, αὐτὸς μόνος μένει· ἐὰν δὲ ἀποθανῇ, πολὺν καρπὸν φορεῖ. Ὁ φιλῶν τὴν ψυχὴν αὐτοῦ ἀπολέσει αὐτήν, καὶ ὁ μισῶν τὴν ψυχὴν αὐτοῦ ἐν τῷ κόσμῳ τούτῳ εἰς ζωὴν αἰώνιον φυλάξει αὐτήν. Ἐὰν ἐμοὶ διακονῇ τίς, ἐμοὶ ἀκολουθήτω· καὶ ὅπου εἰμὶ ἐγώ, ἐκεῖ καὶ ὁ διάκονος ὁ ἐμός ἐσθαί· καὶ ἐάν τις ἐμοὶ διακονῇ, τιμήσει αὐτὸν ὁ Πατήρ. Νῦν ἡ ψυχή μου τεταράχθη, καὶ τί εἴπω; Πάτερ, σῶσόν με ἐκ τῆς ὥρας ταύτης; ἀλλὰ διὰ τοῦτο ἦλθον εἰς τὴν ὥραν ταύτην. Πάτερ, δοξάσον σου τὸ ὄνομα. Ἦλθεν οὖν φωνὴ ἐκ τοῦ οὐρανοῦ· καὶ ἐδόξασα, καὶ πάλιν δοξάσω. Ὁ οὖν ὄχλος ὁ ἑστὼς καὶ ἀκούσας ἔλεγεν βρόντειν γεγόνεναι· ἄλλοι ἔλεγον· ἄγγελος αὐτῷ λελαλήκεν. Ἀπεκρίθη ὁ Ἰησοῦς καὶ εἶπεν· οὐ δι᾽ ἐμὲ αὕτη ἡ φωνὴ γεγόνεν, ἀλλὰ δι᾽ ὑμᾶς. Νοῦν κρίσις ἐστιν τοῦ κόσμου τούτου· νοῦν ὁ ἀρχὼν τοῦ κόσμου τούτου ἐκβληθήσεται ἔξω. Κἀγὼ ἐὰν ὑψωθῶ ἐκ τῆς γῆς, πάντας ἑλκούσω πρὸς ἐμαύτον. Τοῦτο δὲ ἔλεγεν σημαινὼν ποιῷ θανατῷ ἐμέλεν ἀποθανέσκειν. Ἀπεκρίθη αὐτῷ ὁ ὄχλος· ἡμεῖς ἠκούσαμεν ἐκ τοῦ νόμου ὅτι ὁ Χριστὸς μένει εἰς τὸν αἰῶνα, καὶ πῶς σὺ λέγεις, δὲ ὑψωθῆναι τὸν υἱὸν τοῦ ἀνθρώπου; τίς ἐστιν οὗτος ὁ υἱὸς τοῦ ἀνθρώπου; Εἶπεν οὖν αὐτοῖς ὁ Ἰησοῦς· ἔτι μικρὸν χρόνον τὸ φῶς μεθ᾽ ὑμῶν ἐστιν. Περιπατεῖτε ἕως τὸ φῶς ἔχετε, ἵνα μὴ σκοτία ὑμᾶς καταλαβῇ, καὶ ὁ περιπατῶν ἐν τῇ σκοτίᾳ οὐκ οἶδεν ποῦ ὑπάγει. Ἕως τὸ φῶς ἔχετε, πιστεύετε εἰς τὸ φῶς, ἵνα υἱοὶ φώτος γενήσθω. Ταῦτα ἐλαλήσεν ὁ Ἰησοῦς καὶ ἀπελθὼν ἐκρύβη ἀπ᾽ αὐτῶν. Τοσαῦτα δὲ αὐτοῦ σημεῖα πεποιήκατος ἐμπρόσθεν αὐτῶν οὐκ ἐπίστευσαν εἰς αὐτόν, ἵνα ὁ λόγος Ἡσαΐου τοῦ προφήτου πληρωθῇ, ὃν εἶπεν· Κύριε, τίς ἐπίστευσεν τῇ ἀκοῇ ἡμῶν, καὶ ὁ βραχίων Κυρίου τινὶ ἀπεκλύφθη; Διὰ τοῦτο οὐκ ἐδύναντο πιστεύειν, ὅτι πάλιν εἶπεν Ἡσαΐας· τετυφλώκειν αὐτῶν τοὺς ὀφθάλμους καὶ πεπωρώκειν αὐτῶν τὴν καρδίαν, ἵνα μὴ ἰδώσιν τοῖς ὀφθάλμοις καὶ νοησώσιν τῇ καρδίᾳ καὶ ἐπιστραφῶσιν καὶ ἰάσωμαι αὐτούς. Ταῦτα εἶπεν Ἡσαΐας ὅτε εἶδεν τὴν δόξαν αὐτοῦ καὶ ἐλαλήσεν περὶ αὐτοῦ. Ὁμῶς μέντοι καὶ ἐκ τῶν ἀρχοντῶν πολλοὶ ἐπίστευσαν εἰς αὐτόν, ἀλλὰ διὰ τοὺς Φαρισαίους οὐκ ὁμολογοῦν, ἵνα μὴ ἀπὸ συναγώγη γενῶνται, Ἐγάπησαν γὰρ τὴν δόξαν τῶν ἀνθρώπων μᾶλλον ὑπὲρ τὴν δόξαν τοῦ Θεοῦ. Ἱεσοὺς δὲ ἔκραξεν καὶ εἶπεν· ὁ πιστεύων εἰς ἐμὲ οὐ πιστεύει εἰς ἐμὲ, ἀλλ᾽ εἰς τὸν πέμψαντα με· καὶ ὁ θεωρῶν ἐμὲ θεωρεῖ τὸν πέμψαντα με. Ἐγὼ φῶς εἰς τὸν κόσμον ἐληλύθα, ἵνα πᾶς ὁ πιστεύων εἰς ἐμὲ ἐν τῇ σκοτίᾳ μὴ μενῇ. Καὶ ἐάν τις μοῦ ἀκουσῇ τῶν ῥηματῶν καὶ μὴ πιστεύσῃ, ἐγὼ οὐ κρίνω αὐτόν· οὐ γὰρ ἦλθον ἵνα κρίνω τὸν κόσμον, ἀλλ᾽ ἵνα σώσω τὸν κόσμον. Ὁ ἀθετῶν ἐμὲ καὶ μὴ λαμβανὼν τὰ ῥήματα μου εἶχε τὸν κρινόντα αὐτόν· ὁ λόγος ὃν ἐλαλῆσα, ἐκεῖνος κρινεῖ αὐτὸν ἐν τῇ ἔσχατι ἡμέρᾳ. Ὅτι ἐγὼ ἐξ ἐμαύτου οὐκ ἐλαλῆσα, ἀλλ᾽ ὁ πέμψας με πατήρ, αὐτός μοι ἐντολὴν ἔδωκεν τί εἰπῶ καὶ τί λαλήσω. Καὶ οἶδα ὅτι ἡ ἐντολὴ αὐτοῦ ζωὴ αἰώνιος ἐστιν ἃ οὖν λαλῶ ἐγώ, καθὼς ἐρρήκεν μοι ὁ πατήρ, οὐτῶς λαλῶ.